Acts chapter 10. Ἀνὴρ δέ τις ἐν Καισαρείᾳ ὀνόματι Κορνήλιος, ἑκατοντάρχης ἐξ πέρις ταῖς καλυμμέναις Ἰταλικαῖς, εὐσεβὴς καὶ φοβούμενος τὸν Θεόν, σὺν παντὶ τῷ οἴκῳ αὐτοῦ, ποιῶν ἐλεημοσύνας πολλὰς τῷ λαῷ καὶ δεόμενος τοῦ Θεοῦ διὰ παντάς, ἦδεν ἐν ὁράματι φανηρῶς, ὡς ἦ περὶ ὥραν 9 τῆς ἡμέρας, ἄγγελον τοῦ Θεοῦ εἰσελθόντα πρὸς αὐτὸν καὶ εἶπόντα αὐτῷ· Κορνήλιε. Ὁ δὲ ἀттανίσας αὐτῷ καὶ ἔμφοβος γινόμενος εἶπεν· Τί ἐστιν, κύριε; Εἶπε δὲ αὐτῷ· Αἱ προσευχαί σου καὶ αἱ ἐλεημοσύναι σου ἀνέβησαν εἰς μνημόσυνον ἔμπροσθεν τοῦ Θεοῦ. Καὶ νῦν πέμψον ἀνδρας εἰς Ἰόππην καὶ μετάπεμψαι Σίμωνά τινα ὃς ἐπικαλείται Πέτρος, οὗτος ξυνίζεται παρά τινὶ Σίμωνα βυρσῆ, ᾧ ἐστιν οἰκία παρὰ θάλασσαν. Ὥστε ἀπῆλθεν ὁ ἄγγελος ὁ λαλῶν αὐτῷ, φωνήσας δύο τῶν οἰκέτων καὶ στρατιωτὴν εὐσεβῆ τῶν προσκαρτηρούντων αὐτῷ, καὶ ἐξηγησάμενος ἅπαντα αὐτοῖς ἀπέστειλεν αὐτοὺς εἰς τὴν Ἰόππην. Τῇ δὲ ἐπαύριαν ἀδοιπορούντων ἐκείνων καὶ τῇ πάλῃ ἐγγιζόντων ἀνέβη Πέτρος ἐπὶ τὰ δώμα προσεύξασθαι περὶ ὥραν 6. Ἐγίνετο δὲ πρόσπαινος, καὶ ἤθελεν γύσασθαι· παρασκουαζόντων δὲ αὐτὸν ἐγίνετο ἐπ᾽ αὐτὸν ἔκστασις. Καὶ θεωρεῖ τὸν οὐρανὸν ἀνεῳγμένον καὶ καταβαίναν σκύβος τι ὡς ἀθάνον μεγάλην τέσσαρσιν ἀρκαῖς καθιήμενον ἐπὶ τῆς γῆς, ἐν ᾧ ὑπῆρχεν πάντα τὰ τετράποδα καὶ ἑρπετὰ τῆς γῆς καὶ πετεινὰ τοῦ οὐρανοῦ. Καὶ ἐγίνετο φωνὴ πρὸς αὐτόν· Ἀναστάς, Πέτρε, θῦσον καὶ φάγε. Ὁ δὲ Πέτρος εἶπεν· Μηδεμῶς, κύριε, ᾇτι οὐδέποτε ἔφαγεν πᾶν κοινὸν καὶ ἀκάθαρτον. Καὶ φωνὴ πάλιν ἐκ δυτήρου πρὸς αὐτόν· Ὃ ὁ Θεὸς ἐκαθάρισεν, σοῦ μὴ κοινοῦ. Τοῦτο δὲ ἐγίνετο ἐπὶ τρεῖς, καὶ εὐθὺς ἀνελήμφθη τὰ σκύβος εἰς τὸν οὐρανόν. Ὥστε ἐν ἑαυτῷ διειπάρει ὁ Πέτρος τί ἂν ἦ τὸ ὅραμα ὃ ἦδεν, ἰδοὺ οἱ ἄνδρες οἱ ἀπεσταμμένοι ὑπὸ τοῦ Κορνηλίου διερωτήσαντες τὴν οἰκίαν τοῦ Σίμωνος ἐπέστησαν ἐπὶ τὸν πύλωνα, καὶ φωνήσαντες ἐπείθαντο εἰς Σίμων ὃ ἐπικαλούμενος Πέτρος ἐν τάδε ξυνίζεται. Τοῦ δὲ Πέτρου διενθυμουμένου περὶ τοῦ ὁράματος εἶπεν τῷ πνεῦμι· Ἰδοὺ ἄνδρες δύο ζητοῦνταί σε. Ἀλλὰ ἀναστὰς κατάβηθι καὶ πορεύου σὺν αὐτοῖς, μηδὲν διακρινόμενος, ᾇτι ἐγὼ ἀπέστακκα αὐτούς. Καταβὰς δὲ Πέτρος πρὸς τοὺς ἄνδρας εἶπεν· Ἰδοὺ ἐγώ εἰμι ὃν ζητεῖτε· τίς εἶ τία δι᾽ ἣν πάρεσθε; Οἱ δὲ εἶπαν· Κορνήλιος ἑκατοντάρχης, ἀνὴρ δίκαιος καὶ φοβούμενος τὸν Θεόν, μαρτυρούμενός τε ὑπὸ ὅλου τοῦ ἔθνους τῶν Ἰουδαίων, ἐκριματὶ σε ὑπὸ ἀγγέλου ἁγίου μεταπέμψασθαί σε εἰς τὸν οἶκον αὐτοῦ καὶ ἀκοῦσαι ῥήματα παρὰ σοῦ. Ἐσκαλισάμενος οὖν αὐτοὺς ἐξήνισεν. Τῇ δὲ ἐπαύριαν ἀναστὰς ἐξῆλθεν σὺν αὐτοῖς, καὶ τινες τῶν ἀδελφῶν τῶν ἀπὸ Ἰόππης συνῆλθον αὐτῷ. Τῇ δὲ ἐπαύριαν εἰσῆλθον εἰς τὴν Καισαρείαν. Ὁ δὲ Κορνήλιος ἦν προστακὼν αὐτοὺς, συγκαλεσάμενος τοὺς συγγενεῖς αὐτοῦ καὶ τοὺς ἀναγκαίους φίλους. Ὥστε ἐγίνετο τοῦ εἰσελθεῖν τὸν Πέτρον, συναντήσας αὐτῷ ὁ Κορνήλιος πεσὼν ἐπὶ τοὺς πόδας προσεκύνησεν. Ὁ δὲ Πέτρος ἔγειρεν αὐτὸν λέγων· Ἀνάστηθι, καὶ ἐγὼ αὐτὰς ἄνθρωπός εἰμι. Καὶ συναμιλῶν αὐτῷ εἰσῆλθεν, καὶ ὑρίσκει συναλληλουθάτας πολλούς. Ἔφηται πρὸς αὐτούς· Ὑμεῖς ἐπίστασθε ὡς ἀθύμητόν ἐστιν ἀνδρὶ Ἰουδαίῳ καλέσθαι ἢ προσέρχεσθαι ἀλλῷ φύλῳ, κἀμοὶ ὁ Θεὸς ἔδειξεν μηδ᾽ ἵνα κοινὸν ἢ ἀκάθαρτον λέγειν ἄνθρωπον. Διὰ καὶ ἀναντηρέτως ἦλθαν μεταπεμφθεῖς, πουνθάνομαι οὖν, τίνι λέγω μεταπέμψασθαί με; Καὶ ἁ Κορνήλιος ἔφη· ἀπὸ τετάρτης ἡμέρας μέχρι ταύτης τῆς ὥρας ἦμεν τὴν ἱνάτην προσευχάμενος ἐν τῷ οἴκῳ μου, καὶ ἰδοὺ ἀνὴρ ἔστη ἐνώπιόν μου ἐν ἐσθῆτι λαμπρᾷ, καὶ φησιν· Κορνήλιε, εἰσακούσθη σου ἡ προσευχή, καὶ αἱ ἐλεημοσύναι σου ἐμνήσθησαν ἐνώπιον τοῦ Θεοῦ. Πέμψαν οὖν εἰς Ἰόππην καὶ μετακάλεσαι Σίμωνα ὃς ἐπικαλείται Πέτρος, οὗτος ξυνίζεται ἐν οἰκίᾳ Σίμωνος πυρσέως παρὰ θάλασσαν. Ἐξ αὐτῆς οὖν ἔπεμψα πρὸς σέ, σοῦ τε καλῶς ἐποίησας παραγινάμενος. Νῦν οὖν πάντες ἡμεῖς ἐνώπιον τοῦ Θεοῦ πάρεσμεν ἀκοῦσαι πάντα τὰ προστεταγμένα σοι ὑπὸ τοῦ Κυρίου. Ἀνοίξας δὲ Πέτρος τὸ στόμα εἶπεν· Ἐπ᾽ ἀληθείας καταλαμβάνομαι ὅτι οὐκ ἔστιν προσωπαλείπτης ὁ Θεός, ἀλλ᾽ ἐν παντὶ ἔθνει ὁ φοβούμενος αὐτὸν καὶ ἐργαζόμενος δικαιοσύνην δεκτὸς αὐτῷ ἐστιν. Τὸν λόγον ἀπέστειλεν τοῖς υἱοῖς Ἰσραὴλ εὐαγγελιζόμενος εἰρήνην διὰ Ἰησοῦ Χριστοῦ. Οὗτός ἐστιν πάντων Κύριος. Ὑμεῖς οἴδετε τὸ γινάμενον ῥῆμα καθ᾽ ὅλης τῆς Ἰουδαίας, ἀρξάμενος ἀπὸ τῆς Γαλιλαίας, μετὰ τὸ βάπτισμα ὃ ἐκήρυξεν Ἰωάννης, Ἰησοῦν τὸν ἀπὸ Ναζαρὲθ, ὡς ἔκρισεν αὐτὸν ὁ Θεός Πνεύματι Ἁγίῳ καὶ δυνάμει, ὃς διῆλθεν εὐεργετῶν καὶ ἰώμενος πάντας τοὺς καταδυναστευομένους ὑπὸ τοῦ διαβόλου, ὅτι ὁ Θεὸς ἦν μετ᾽ αὐτοῦ. Καὶ ἡμεῖς μάρτυρες πάντων ὧν ἐποίησεν ἐν τῇ χώρᾳ τῶν Ἰουδαίων καὶ Ἱερουσαλήμ, ὃν καὶ ἀνήλαν κρημάσαντες ἐπὶ ξύλου. Τοῦτον ὁ Θεὸς ἔγειρεν τῇ τρίτῃ ἡμέρᾳ καὶ ἔδωκεν αὐτὸν ἐμφανῆ γενέσθαι, οὐ παντὶ τῷ λαῷ, ἀλλὰ μαρτύσιν τοῖς προκεκερατονημένοις ὑπὸ τοῦ Θεοῦ, ἡμῖν, οἵτινες συνεφάγαμεν καὶ συνεπίαμεν αὐτῷ μετὰ τὰ ἀναστῆναι αὐτὸν ἐκ νεκρῶν. Καὶ παρήγγειλεν ἡμῖν κηρύξαι τῷ λαῷ καὶ διαμαρτύρασθαι ὅτι οὗτός ἐστιν ὁ ὁρισμένος ὑπὸ τοῦ Θεοῦ κριτὴς ζώντων καὶ νεκρῶν. Τοῦτο πάντες οἱ προφῆται μαρτυροῦσιν ἄφεσιν ἁμαρτιῶν λάβειν διὰ τοῦ ὀνόματος αὐτοῦ πάντα τὸν πιστεύοντα εἰς αὐτόν. Ἔτι λαλοῦντος τοῦ Πέτρου τὰ ῥήματα ταῦτα ἐπέπεσεν τὸ Πνεῦμα τὸ Ἅγιον ἐπὶ πάντας τοὺς ἀκούοντας τὸν λόγον. Καὶ ἐξέστησαν οἱ ἐκ περιτομῆς πιστοὶ οἱ συνῆλθαν τῷ Πέτρῳ, ὅτι καὶ ἐπὶ τὰ ἔθνη ἡ δωρεὰ τοῦ Πνεύματος τοῦ Ἁγίου ἐκκέκουται. Ἔκουαν γὰρ αὐτῶν λαλούντων γλώσσαις καὶ μεγαλυνάντων τὸν Θεόν. Τάδε ἀπεκρίθη Πέτρος· Μητίτα ὕδωρ δύνηται κωλῦσαι τις τοῦ μὴ βαπτισθῆναι τούτους, οἵτινες τὸ Πνεῦμα τὸ Ἅγιον ἔλαβαν ὡς καὶ ἡμεῖς; Προσέταξεν δὲ αὐτοὺς ἐν τῷ ὀνόματι Ἰησοῦ Χριστοῦ βαπτισθῆναι. Τάδε ἐρώτησαν αὐτὸν ἐπιμέναι ἡμέρας τινάς.